তবলিগিওয়ালা, বহু বড় একজন নেককার দিনদার। তকদিরত যদি জাহান্নাম লেখা থাকে, মরিবার এক্কা গরি আগে অইলেও বেইমানে মরি যাইবো, নাউজুবিল্লাহ। কে ইবার তকদির কি লেখা আছে? জাহান্নাম লেখা আছে। আবার তকদির যদি জন্নত লেখা আছে, সারা জীবন কাফের অক্কলর মতো জীবন হাডাইয়ে, ইহুদির মতো জীবন হাডাইয়ে, অথবা ইহুদি কাফের হিসাবে জীবন হাডাইয়ে, তকদিরত যদি জন্নত লেখা থাকে, মরিবার এক্কা গরি আগে অইলেও লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ হই জন্নত গলিবো, আলহামদুলিল্লাহ। এতল্লাই ফারাই যার গই দে ইবারে চিন্তা ন গইজ্জো, যুন আছে ইনরে চিন্তা গরিবা দে, ইবারে কেনগরি নেককার বানা যা, দিনদার বানা যা, ইবার ইমান্নান কেনগরি মজবুত বানা যা। এতল্লা হদ্দে তবলিগিওয়ালা, কাফেরর ঘরত তবলিগি গরিবার আগে নিজর ঘরত তবলিগ গরো আগে। বউত মানুষ অক্কল, এলমদার মানুষ অক্কল তবলিগ দি ন ফারে দে, ইতারা সুয়াল তুলে দে, হদ্দে আল্লার নবী দাওয়াত দিয়ে দে কাফের অক্কলরে না। তো তোঁয়ারা কেল্লা মাইনষর ঘরে ঘরে দে গাছতো দাওয়াত দঅ? সুয়াল কিন্তু খুব কঠিন সুয়াল। আল্লার নবী দাওয়াত দিয়ে দে কাফের অক্কলরে না, উতবা সাইবারে দাওয়াত দিয়ে দে না, বড় বড় কাফের সর্দার অক্কলরে, আবু জাহেলরে দাওয়াত দিয়ে দে না। ডাক দিয়োরে, জমাত বন্দি গরি গরিয়োরে কাফের অক্কলর দরবারত যাই কাফেররে দাওয়াত দিয়ে দে না। আর আঁরা যারা তবলিগ গরি এহন সময় অনুযায়ী, ইতারা তবলিগ গরেদ্দে মুসলমান অক্কলর ঘরে ঘরে, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ, তবলিগ জমাত আইস্যে নিয়া, এক্কা তোঁয়ার বাপ থাকিলে এক্কা আমির সাবর লগে সালাম গইত্তো হঅ না, এক্কা মোলাকাত গইত্তো হঅ না। আঁরা গরিদ্দে হডে? মুসলমান অক্কলর ঘরর মাঝে। কাফের অক্কলে যারা নাস্তিক মারহা মানুষ অল আছে, তবলিগ দি ন ফারে মানুষ অল আছে, এ জাতীয় মানুষ অক্কলে সুয়াল ইন কিন্তু গরে, সুয়াল ইনর জোয়াব জানে দেইক্যো। মেরা মোহতরম দোস্ত বুজুর্গ, পর্দানশীন মা বোনেরা, আল্লাহ তাআলা 1500 বছর আগে অইতে লইয়োরে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মাধ্যমে কোরআনর ওয়াসিতা আয়াত দ্বারা জানাই দে। সূরা আবাসার হয়েকগুয়া আয়াত দ্বারা আয়াত দ্বারা জানিত ফারির, বুঝিত ফারির। মুফাসসিরিনে কেরাম অক্কলে সুয়ালর জোয়াব হিসাবে উল্লেখ গইজ্জে। আল্লাহ তাআলা কোরআনে কারীমর মধ্যে ফরমার, عبس وتولى أن جاءه الأعمى وما يدريك لعله يزكى أو يذكر فتنفعه الذكرى أما من استغنى فأنت له تصدى وما عليك ألا يزكى وأما من جاءك يسعى وهو يخشى فأنت عنه تلهى. আল্লাহর নবী একদিন না কাফের অক্কলর বড় বড় সর্দার অক্কল, নেতা অক্কলরে লইয়েরে কামরার ভিতরে যেঁত্তে দাওয়াত দিয়া শুরু গইজ্জে। আল্লাহর নবী মনে গইজ্জে, এ কাফের অক্কলরে তো ফত্তি দিন মিলাই ন ফারে, ডঁর ডঁর কাফের অক্কলর জিম্মাদাররে তো ফত্তি দিন ন ফাইয়ুম। আজিয়া ফাইয়্যি চাইপ্পা, আজিয়া এক্কা কাফের অক্কলর বড় বড় সর্দার অক্কলরে এক্কা বেগ্গুনরে এক্কা এক মন এক সুই অইয়েরে এক্কা ইতারারে এক্কা কলিমার দাওয়াত দিয়া শুরু গরি। এন হইয়েরে আল্লাহর নবী বলে কাফের অক্কলরে দাওয়াত দিয়া শুরু গইজ্জে। এন সুলার মাঝে এক সাহাবা যাইয়েরে বার কুলত্তু আওয়াজ দের, ইয়া রাসূলুল্লাহ, আঁরে এক্কা এই জিনিসটা এক্কা বুঝাই দঅ না ইয়া। এত্তের আমলর মাঝে ন বুঝিলে হাত্তু বুঝাই দিতো? এহন আঁরাত্তু ন বুঝিলে হাত্তু বুঝাইলে? মৌলভীর হাঁছে যাই নে? হই। হুজুর তারাত্তু হন্দিন মসালাগান ফুছার লই দে, মসজিদ হুজুর যায়, হন্দিন হন জিনিস শিক্ষা লই দে আছে। এতল্লা মৌলভী অলে এহন ওয়াজর মাঝে মসালা বয়ান গরে। এত মসালা ওয়াজর মাঝে স্বাভাবিক মসালা বয়ান গরন এজাজত নাই। মসালা ন বুঝে মাইনষে বুঝিতে ভুল গরি ফেলা। মসালা হদিন পার্সোনালি বুঝাই লওয়া ফরে। কিন্তু এহন আঁরা বাধ্য অইয়েরে বলা জুরি অইয়েরে অনারারে মসালা হইবল্লা দোয়া দি গরি, কিয়া? অনারা মৌলভী অলর হাঁছে ফুছার ন লদে তল্লা। এডে অইলে ফাইদে চলত ইতারা হই দি ফারে। এন হই হই দি ফারে। তইলে এত্তিয়ার আমলত হনো যদি মসালার দরকার অয়, আল্লাহর নবী জিয়াদা থাকিতে আল্লাহর নবীত্তুন যাই ফুছার গইত্তো। আল্লাহর নবীর দরবারর মাঝে এক সাহাবা যাইয়েরে ফুছার গরেদ্দে, ইয়া রাসূলুল্লাহ, আঁই ন বুঝিদ্দে জিনিসসান এক্কা আঁরে বুঝাই দঅ। হনো এক্কান মসালা হাত্তু ফুছার লর? আল্লাহর নবীত্তু ফুছার। আল্লাহর নবী কিন্তু ইতারার লই মশগুলত আছে। ন ফাদ্দুয়া ডঁর ডঁর কাফের অক্কল, সর্দার অক্কল, ইতারারে যেত্তে আতিক্কে ফাইয়্যে, ইতারারে লই দাওয়াতে মশগুল আছে। এবার কিন্তু বার কুলত্তু ডাক দের দোয়া, আল্লাহর নবী কে দিয়ান ন দের, ফুনিলিও এদ্দুর কি ন আনের, আমলত ন আনের। আল্লাহর নবী মনে গরেদ্দে ইবারে তো আঁই এত্তু ফরে অইলে বুঝাই দিত ফাইজ্জুম, কিন্তু ইতারারে তো আর ন ফাইয়ুম। এন হইয়েরে শুগুলত আছে, ফিরি ন চার। আল্লাহ তাআলা কোরআনে কারীমর আয়াত সূরা আবাসা নাজিল গরিয়েরে আল্লাহর নবীরে তালিম দের, ও নবী মুহাম্মদ, তুঁই যারার লইয়েরে মশগুলত ফরি গিয়ো গই, যারার লইয়েরে তুঁই বেশি শুগুলত ফরি গিয়ো গই, আতিক্কা ভাই হনদিন ন ফাই, এতদিন ফইয্যন্ত মিলাই ন ফারি, বহুদিন ফরে মিলাই ফাইজ্যি। এন হইয়েরে যদি তুঁই তারার লই মশগুলত থাকি যরগই দে অইলে, তুঁই এন উগ্গা সাহাবার দিলর মাঝে তুঁই বেথা ঢুকাইতে লাইগ্যো। যে সাহাবা ইবা হনো কাফের অইবো দে ন, ইবার ইমান যদি মজবুত থাকে দে অইলে, এই ইমানদার ইবার লইয়েরে মশগুলত থাকন্নান বেহতর। যিবা ইমান আনিবো নাকি ন আনিবো, তোঁয়াত্তুন হনো ধরনর জানা নাই। إنك لا تهدي من أحببت ولكن الله يهدي من يشاء. ও নবী মুহাম্মদ, আল্লাহর নবীরে আরেক জাগার মাঝে আরেক সময়, ও নবী মুহাম্মদ, তুঁই হেদায়ত দিতে চাইলে হেদায়ত দনর মালিক তুঁই নয়। তোঁয়ার হাম অইলদে দাওয়াত দন, হেদায়ত দনর মালিক একমাত্র আঁই আল্লাহ। ইয়া তুঁই যে কাফের অক্কল লইয়েরে মশগুলত ফরিয়েরে আঁর ইমান আইন্যে দে সাহাবার লইয়েরে তুঁই সাহাবার দিলর মাঝে আঘাত দিতে লাইগ্যো। ইবার ইমান তো মজবুত ইমান, ইবার ইমান তো জন্নতি ইমান। যিবার দাওয়াতর মাঝে, যারার দাওয়াতর মাঝে মশগুলত ফরি গিয়ো গই, ইনে ইমান আনে না নাকি ন আনে ইয়ান তোঁয়াত্তু জানা নাই। যিবা ইমান আইন্যে, ইবারে লইয়েরে এক্কা তুঁই আগে মেহনত গরো। ইবা যেন কাফের ন বনে, ইবা যেন ইহুদি, নসরানি, খ্রিস্টান ন বনে, যিবা ইমান আইন্যে, ইবারে লইয়েরে এক্কা তুঁই আগে মেহনত গরো। এ কুরআনে কারীমর আয়াতরে সামনে দিলে, তবলিগ কি আঁরা কাফের অক্কলর ঘরত যাই গইজ্জুম নাকি আগর নিজর ঘর ফরিষ্কার গইজ্জুম, কেন হন? আগে নিজর ঘর, আগে মুসলমান যিন গিয়ই, ইতারার ইমান্নানরে মজবুত রাখিবার নিয়তে ইতারার লই মেহনত গরো। নাই they in নাই, নুয়াই দে ইন নুয়াই, আঁরা যিন আছি ইনর আখলাক দেখিয়রে কাফের অক্কল ইমান কবুল গরিবো, আলহামদুলিল্লাহ। আঁরা যারা ইমান আন্নি, আঁরার ইমান যদি সুন্দর দেহা যা দে অইলে, আঁরার লড়াচড়া আখলাক যদি সুন্দর দেহা যা দে অইলে, আঁরার ইমান্নান যদি আঁরা মজবুত রাখি ফারি দে অইলে, আঁরার আমানতদারি, আঁরার সৌন্দর্যগিরি দেখিয়রে কাফের অক্কল মুসলমান অইবো ইনশাআল্লাহ। এতল্লা মেরা মোহতারাম দোস্ত বুজুর্গ, ফর্দানশীন মা বোনাইন, ও দুনিয়ার মুসলমানর মাইয়াফোয়া বরদফোয়া, আঁই দনর ইমানর খবর লইবা, আরেকজনর মিক্কা চকর কুন্দি চাইবার আগে, হিংসার নজরে চাইবার আগে, অনর ইমান কিয়ান আছে, ইয়ান হতটুকু মজবুত আছে, ইয়ান চাইবা। এতল্লা আল্লাহর নবী ফরমার, حفظ أمانة। ও মুসলমান, হনো সম্পদ ন থাকিলেও, তোঁয়ার ভিতরে যদি আমানতদারি থাকে দে অইলে, তোঁয়াত্তুন বলে বেগ্গুন আছে, সুবহানাল্লাহ। আমানতদারির গুণ নিজর ভিতরে জমা গরি ফাইজ্জুম না ইনশাআল্লাহ? মাইয়াফোয়াইন অইলেও, মরদফোয়াইন অইলেও, আমানতদারির সাথে জীবন হাডাই ফাইজ্জুম না ইনশাআল্লাহ? ফাইজ্জুম তো ইনশাআল্লাহ। ইয়ার আগে জমা দিলে দেওয়া লাইবো না? নাকি নি দূর গিয়ই? লঙ্গিয়ান দেড় খুলিয়া গিয়ে বেড়া, ইনকে হস। অথচ ইবা ফইসা লই, টিয়া লই। এতল্লা মেরে মোহতারাম দোস্ত বুজুর্গ, আমানত ইয়ান এক্কান আল্লাহর ফক্কত্তুন এক্কান বড় নিয়ামত। ইয়ান লই ইমান লই কি আছে? সম্পর্ক আছে। ইয়ান লই ইমান লই কি আছে? সম্পর্ক আছে। আল্লাহ আঁরা বেগ্গুনরে আমানতদারির গুণওয়ালা বনিবল্লা, আমানতর হেফাজত গরিবল্লা তৌফিক নসিব ফরমক। 2 নম্বরর মাঝে صدق حديث, ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরদফোয়া, আঁই দনে আজিন্না বিন্না মুখ দিয়রে যে জবান দিয়রে হতা বাইর গরি, এ হতা ইন হনদিন মিছা হতা ন হইয়ুম। মসলা বাইর গইত্তে গইত্তে যাইয়রে বিবির লইয়রে স্বামী বলে হক হতা ন, মিছা হতাই হইত ফারে। 500 টিঁয়া দি আইন্যে দে জিনিস বলে জামাইয়ে বউঅর মন শান্তি গরিবল্লা বলে 1000 টিঁয়া হইত ফারে। এন হই হইরে নিজর বিবির সাথে মিছা হতা হইতে হইতে আঁত্তু একদিন না একদিন গালিয়ান দিয়রে সমাজর মাইনষর সাথে মিছা হতা যাইবো। হাত্তা কে মেরা মোহতারাম দোস্ত বুজুর্গ, আঁই দনে ছোড বাইচ্চার সাথে যে এক্কান মিছা হতা হয় জবান দিয়রে, বাইচ্চা যেঁত্তে হাঁদে, বাইচ্চারে হইদ্দে তুঁই তোঁয়াল্লা বাজারত্তুন সাইকেল আনিয়ুম, কিন্তু বাবার নিয়তর মাঝে সাইকেল ন আনিবো, ফোয়ারে হান্দা গইত্তো যাইয়রে, ফোয়ারে হাঁদানি বন্ধ গইত্তো যাইয়রে, যে বাফে ফোয়ার লইয়রে মিছা হতা হয়, ও ফুত, আঁই তোঁয়াল্লা সাইকেল আনিয়ুম, আসমানর তারা আনিয়ুম, আঁই তোঁয়াল্লা গাড়ি আনিয়ুম, আঁই তোঁয়াল্লা অমুক আনিয়ুম, তমুক আনিয়ুম। এন্দিল্লা মিছা হতা যিয়ান আছে, ইয়ান বলে এক্কান বড় কবিরা গুনার মাঝে শামিল অইবো, নাউজুবিল্লাহ। নিজর ফুজ্জিয়াইন্তরে এন্দিল্লা গরিয়রে বারন, ইয়ান এক্কান বলে মিছা হতার ভিতরে শামিল অইবো, নাউজুবিল্লাহ। এতল্লা মানে মোহতারাম দোস্ত বুজুর্গ, ও ফর্দানশীন মা বইনাইন অল, নিজর মাসুম বাইচ্চার সাথে যদি এ ধরনর যদি আঁই এ ধরনর হতা যদি মুখত্তুন বাইর গরি, যিয়ান বাস্তবায়ন ন গরিয়ুম, ইন্দিল্লা হতা যদি ফোয়ারে বুঝ দিবল্লা যদি মিছা চাইপ্পা হতা বাইর গরি, ইয়ানর হারনে আঁই এ ধরনর ফুজ্জিয়াইন্দর বলে মাথা এদ্দে ঠেং ফইয্যন্ত, এর ভিতরে বলে কলবর ভিতরে মিছার বলে প্রভাব সাপ্লাই অই যাইবো, নাউজুবিল্লাহ। মিছা আসর ফৌঁছি যাইবো। এতল্লা মেরা মোহতরম দোস্ত বুজুর্গ, ফর্দানশীন মা বইনাইন অল, সুদ্দর ফুজ্জিয়াইন, নাবালেগ ফুজ্জিয়াইন্দরে ফইয্যন্ত মিছা হতা ন হইবা। যিয়ান গরিবা, যিয়ান বাস্তবায়ন গরিবা, ইয়ান মুখত্তুন বাইর গরিবা, যিয়ান ন গরিবা, এ হতা ইয়ান মুখত্তুন বাইর ন গরিবা। তোঁয়ার ফোয়ার কলবর ভিতরে, উগ্গা মাসুম বাইচ্চার ভিতরে, এহনো বালেগ ন অইয়্যে, ইবার ভিতরে নাফাকি এক্কান ফয়দা গরন, এক্কান আসর ফয়দা গরন, ইয়ান আঁরা হনোদিন ন চাই। এতল্লা 2 নম্বর আল্লাহর নবী রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমার, ওয়া সিদকু হাদিসিন, দুনিয়ার হনো সম্পদ ন থাকিলেও, মাল দৌলত যদি ন থাকে দে অইলেও, ঘর বাড়ি ন থাকে দে অইলেও, মা বাপ ন থাকে দে অইলেও, তোঁয়ার ডান ঢাকো নাই, বাম ঢাকো নাই, মুন ঢাকো নাই, ফিছন ঢাকো নাই, কিছু ন থাকিলেও, তোঁয়ার ভিতরে যদি সদাকিয়ত, সাচ্চাই, হাছা হতা হঅনর যদি সিফত থাকে দে অইলে, আল্লাহর নবী ফরমার কিছু ন থাকিলেও তোঁয়াত্তুন বলে বেগ্গুন আছে, আলহামদুলিল্লাহ। হবান গিয়ে? আল্লাহ হদ্দে, ইয়া আইয়ুহাল্লাযীনা আমানুত্তাকুল্লাহা ওয়া কুনু মাআস সাদিকিন। ও মুসলমানর মাইয়াফোয়া মরতফোয়া, তাকওয়াবান বনো, মুত্তাকি বনো, পরহেজগারি বনো। তাকওয়াবান বনদ্দে অইলে, আঁই দনত্তুন তাকওয়াওয়ালা বইনতো মনে হদ্দে অইলে, হাছা হতা হইয়ার যারা আছে, ইতারারে বন্ধু বানা ফরিবো, হাছা হতা হইয়ার ফোয়ারে জীবন হাডা ফরিবো। যিবা মিছা হতা ন হঅ জীবনত, ইবারে বন্ধু বানাইবা দে। যিবা মিছা হতা হঅ, হতায় হতায় ইবা লাডর ফোয়া হালি অইলেও, সাফ অইলেও ইতারে বন্ধু ন বানাইবা। যিবা মিছা হতা ন হঅ হনোদিন, ইবার লই বন্ধুত্ব গরিবা, ফাডাইয়ার ফোয়া অইলেও ইতার লই বন্ধুত্ব গরিবা। কিয়া? ইতারে যদি বন্ধুত্ব বানদ্দে অইলে, তইলে তোঁয়ার ভিতরে এক্কান তকওয়ার গুণ আয়নর সম্ভাবনা বেশি আছে। কিয়া? আল্লায় কোরআনে কারিমর মধ্যে তকওয়ার হতা হঅনর ফোঁয়ারে ফোঁয়ারে মাআস সাদিকিন, এনে সাদিকিন যারা সত্যবাদী, হাছা হইয়া, হাছা লেনদেন গরইয়া, ইতারার ফোঁয়ারে থাকিবল্লা হইয়্যে মানি, ইতারার ফোঁয়ারে থাকিলে মানুষর ভিতরে তকওয়া আইবো তল্লা। তইলে 2 নম্বর মেরা মোহতরম দোস্ত বুজুর্গ, হাছা হতা হঅন, মিছা হতা যারা হইবো, আল্লাহর নবী রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমায়, কোরআনে কারীমের মধ্যে সূরাতুন নূরের মধ্যেও ফরমায়, ও মুসলমানর মাইয়াফোয়া মরতফোয়া, হাছা হতা ন, মিছা হতা যারা হইবো, আল্লাহ তাআলার লানত বলে মানুষ ইনর উঅরে ফরাত থাকিবো, নাউজুবিল্লাহ। আঁরা কি আল্লাহর লানত চাই নাকি রহমত চাই? রহমত। রহমত চাইলে মিছা হতা ন হইবা। যিন হইয়্যো জু হুয়া সু হুয়া। গিয়ই দিন গিয়ই। এহন এক ঠেং কবরত, আর এক ঠেং দুনিয়ার মাঝে আছে। এ হালতর মাঝে আঁরা দেখিদ্দে যেদুন কিয়ামতর আলামত অক্কল ইন লইরে আল্লাহ দুনিয়ারে বেশি দিন টিকাই রাখিবো দে আঁরা ন দেখি। এ হতাল্লাই অনত্তুন এহন লইরে, মিছা হতাত্তুন বাইর অইরে, হাছা হতা, হাছা হতার আশ্রয় লওয়া ফরিবো। 3 নম্বর মেরা মোহতরম দোস্ত বুজুর্গ, রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমার, ওয়া হুসনু খলিকাতিন, ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, আল্লাহর নবী ফরমার, 3 নম্বরর মাঝে আঁই দনরে আখলাক যিয়ান আছে ইয়ান আল্লাহর নবীর আখলাকর সাথে মিলাইবল্লা হঅন। এহন আঁরা এহারে চরিত্র হারা, এহারে আখলাক নষ্ট অলা বনি গিয়ি গই, আঁরার আমল দেখিলে সুদ্দর মার চোগত্তু চোগর ফানি ধরে। হায় রে, ও আল্লাহ, এন্দিল্লা হালত তো আঁরা দেশত থাকি তো হনোদিন ন দেখি। কিন্তু এহন এন জাগাত ফোঁছি গই, ও আল্লাহ, সুদ্দর ফোয়ায় মার হতা ন মানের, বাফর হতা ন মানের, হে, ফাইজ্জা মানুষ অক্কল, ফাইজ্জা ফোয়াইন, গুরা গুরা ফোয়াইন, মুরব্বির সামনে বিয়াদফি, লড়াচড়া বিয়াদফি, মাথা অইতে ঠেং ফইয্যন্ত হার এক্কান জিনিস শুধু বিয়াদফি আর বিয়াদফি। ফ্যান ফিন্নি দিন দেখিলে খ্রিস্টানর মতো ফ্যান, ফাডা ফ্যান, কি হদে লেন্ডা ফুনা ফ্যান, এক এক ডইল্লা তরিকা, পোশাক চাইলে, লেবাস চাইলে বেগ্গুন ভিন্ন ভিন্ন। ও আল্লাহ, আঁরারে হন তালর মাঝে আনি ফোঁছাইয়ে গই, যে বাবার মুন্তু ফোয়ায় সিগারেট হা, দাদার মুন্তু ফোয়ায় সিগারেট হা, নানার মুন্তু ফোয়ায় সিগারেট হা, বাফর মুন্তু ফুজ্জিয়াইনে জেনার গরে, মা বাফর মুন্তু ফুজ্জিয়াইনে নাজায়েজ তরিকায় মোবাইলত হতা হর, ইনর মিক্কে চাইলে আল্লাহর নবীর ফোঁয়ারে হাশর তো দূরর হতা, আঁরা জন্নতর মাঝে হঁত্তে গলি ফারি, ইয়ানও চিন্তা গরন দরকার। অথচ রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আখলাক দেখি দলে দলে মানুষ অক্কল ইসলাম ধর্ম কবুল গইজ্জে নাকি ন গরে? যে ফেসারাব গরি দিল, ইবার লাক্কা ভালা বর্তাও গইজ্জে দে। কেন ঘটনা ইসলাম মাঝে, এন ওয়াকিয়া। ফেসাব গরি দি গিয়ই, আঁরা হইতাম বুলি ফিসা মরাই বাঁধি, রশিরে ন বাইনতাম, গুনালে বাইনতাম। তোর হন আক্কল উডো, ইদুন টিয়া খরচ গরি মসজিদর মাঝে টাইলস লাগাই দি, তুই এডে আইয়েরে গম মাইনষর ঢিক্কা, কি হদে ফঅল মাইনষর ঢিক্কা ফেসাব গরি দি গই যায়। হত ডইল্যা শাস্তির ব্যবস্থা গইত্তাম। কিন্তু আল্লাহর নবী সাহাবায়ে কেরাম দিয়েরে ডাক দি আনি, আল্লাহর নবী নিজে নিজে পরিষ্কার গরি ফুছার গরেদ্দে, ও আল্লাহর বান্দা, আঁড়ি আঁড়ি কি আইতো লাইগ্যো, তোর সোয়ারি নাই নাকি, গাড়ি নাই নাকি? বলে দে, আঁর গরিব মাইনষর ফোয়া, আঁর তো সোয়ারি নাই। আল্লাহর নবী সাহাবায়ে কেরাম অক্কলরে ফরমার, সাহাবায়ে কেরাম অক্কল, আল্লাহর বান্দা ইবারে কে সোয়ারির ব্যবস্থা গরে? সুবহানাল্লাহ। মানুষ গইজ্জে দে অপরাধ, মারা ফরের। এডে আল্লাহর নবী হদ্দে, এহন কি ব্যবস্থা গরো ইবাল্লা? গাড়ির ব্যবস্থা গরো। সাহাবায়ে কেরাম অক্কল চকচক ফাতর অই যার গই, কি ন বুঝিলাম। মারা ফইত্তো দে হালতর মাঝে আল্লাহর নবী আরো গাড়ির ব্যবস্থা গরি দের। এরপরে হতক্ষণ পরে ফুছার গরের, ও আল্লাহর বান্দা, এন গরম মাঝে, মরুভূমির মাঝে, রেত বালুর মাঝে, ঠেং দি ন ফারের দে হালতত মক্কা মদিনার জমিনত এই স্যান্ডেল ছাড়া কেনগরি আঁডি যাইবা? তোঁয়ার ঠেঙর মাঝে স্যান্ডেল নাই নাকি? হালি ফায়ে, হালি ঠেঙে কেন আঁডো? আল্লাহর বান্দা হদ্দে, আঁত্তুন ঠেঙর মাঝে স্যান্ডেল দিবার মতো সামর্থ্য নাই, ফইসা নাই, তাল্লাই স্যান্ডেল ছাড়া আঁডির। আল্লাহর নবী সাহাবায়ে কেরাম অক্কলরে হর, ও সাহাবায়ে কেরাম অক্কল, আল্লাহর বান্দারে এক জোড়া স্যান্ডেলর ব্যবস্থা গরো, সুবহানাল্লাহ। স্যান্ডেল ফিঁদি ঘুড়ার উঅরে উডিয়রে, সোয়ারির উঅরে উডিয়রে, গাড়ির উঅরে উডিয়রে যেত্তে বান্দা নিজর এলাকাত যাইয়েরে ফঁছয়, এলাকার মানুষ বলে বেগ্গুনে আল্লাহর বান্দা যিবা যাইতে ফকির বনি গিয়ে, যিবা আঁডি আঁডি গিয়ে সোয়ারি ন আছিল, যিবা স্যান্ডেল ছাড়া গিয়ে স্যান্ডেল ন আছিল, ইবা দামি স্যান্ডেল ঠেঙত দিয়রে, দামি সোয়ারির উঅরে উডিয়রে, কেনগরি আঁরার এলাকার মাঝে আবার রাজা বনি আইস্যে, এক্কা চাই আইয়ো। ফারার মানুষ বেগ্গুন ভাঙি আইয়েরে ফুছার গরেদ্দে হালত কা? সকাল বেলার ফকির, বিকাল বেলার ধনী। বিইন্না গিয়স দে গেস্যো না, এহন কেন? কি হদে ফকিন্নির ফোয়া, এহন কি অই গিয়ে গিয়স গই? লাচ্ছাবর ফোয়া বনি গিয়স গই, এক্কা হঅ চাই। মেরা মোহতারাম দোস্ত বুজুর্গ, আল্লাহর বান্দা কারগুজারি ফুনার। এন এক্কান জাগাত গিয়ে আঁই যেত্তে ফেসাব গরি দি আঁরে আবার ধরি লই গিয়ে, আঁই মনে গইজ্জি আঁরে মারিবো, হাডিবো, ধরিবো, আঁরে বেইজ্জতি গরিবো। কিন্তু এডে উগ্গা মনে বড় হাস্তি আছে। ইবা আঁরে চক লাল গরি চাইবার হতা তো দূরে, আঁরে নসিহত গরিবার হতা তো দূরে, মারিবার হতা তো দূরে। আঁত্তুন সোয়ারি নাই আর, আঁরে সোয়ারির ব্যবস্থা গইজ্জে, আঁত্তুন আঁডিবার স্যান্ডেল নাই আর, আঁই বান্দারে স্যান্ডেলর ব্যবস্থা গইজ্জে, সুবহানাল্লাহ। ও দুনিয়ার মুসলমান, হনো হতা হন ছাড়া আল্লাহর বান্দারে রহবারি গরিয়রে, আল্লাহর বান্দারে রহবার বানাইয়রে, সমাজর মানুষ বেগ্গুন আল্লাহর নবীর দরবারত হাজির অই গিয়ে, সুবহানাল্লাহ। হনো সুয়াল গরন ছাড়া, হনো প্রশ্ন গরন ছাড়া আল্লাহর নবীর হাতে হাত মিলাই হদ্দে, ইয়া রাসূলুল্লাহ, আঁরা বেগ্গুনরে এক্কান ইমান নসিব গরি দঅ না। আল্লাহর নবী বেগ্গুনরে হাতে হাত মিলাইয়রে লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। বেগ্গুনরে বলে মুসলমানর রাস্তাত লাইন, সুবহানাল্লাহ। এই যে এক ফারার মানুষ যে ইসলাম ধর্ম কবুল গইজ্জে, কিয়র হারনে? আল্লাহর নবীর আখলাকর হারনে। কিয়র হারনে? আল্লাহর নবীর আখলাকর হারনে। মেরা মোহতরম দোস্ত বুজুর্গ, আঁর আখলাক লইয়েরে মা শান্তি নাই, আঁর আখলাক লইয়েরে বউ শান্তি নাই, আঁর আখলাক লইয়েরে বাফ শান্তি নাই, আঁর আখলাক লইয়েরে সমাজর জিম্মাদার শান্তি নাই, আঁর আখলাক লইয়েরে মাদ্রাসাওয়ালা শান্তি নাই, মক্তবওয়ালা শান্তি নাই, ইমামওয়ালা শান্তি নাই, খতিব সাব শান্তি নাই। আঁর আখলাকর মিক্কা চাইলে খতিবত্তুন জুমার নমাজর ফরে দুই চোগত্তুন ফানি ঝরে, মুহাদ্দিস সাবত্তুন, মুফতি সাবত্তুন আঁর আখলাকর মিক্কা চাইলে চোগর ফানি ঝরে। এতল্লা মেরা মোহতরম দোস্ত বুজুর্গ, আল্লাহর নবী ফরমার, "ওয়া হুসনু খলিকাতিন।" ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, 3 নম্বর আমল, তোঁয়ার আখলাক যদি নবীওয়ালা আখলাক, সৌন্দর্য আখলাক বানাই ফাইজ্জো, মারে হষ্ট ন দঅ, বাফরে হষ্ট ন দঅ, জামাইরে হষ্ট ন দঅ, জামাইয়ে বউরে হষ্ট ন দঅ, হঅর হরিরে হষ্ট ন দঅ, মা বাফরে হষ্ট ন দঅ, মুরব্বি অলরে, আলেম উলামা, ইমাম খতিব তবলিগিওয়ালারে হষ্ট ন দঅ, মাস্টররে ডাক্তররে হষ্ট ন দঅ। আল্লাহর নবী যেন্দিল্লা মানুষরে হষ্ট ন দিতো, এন্দিল্লা আখলাকওয়ালা যেত্তে বইন্যো। আল্লাহর নবী ফরমার, তত্তুন কিছু ন থাকিলিও, তোর ভিতরে এই আমল গুণ সিফত ইয়ান আছে দে, তল্লা বেগ্গুনওয়ালা বনি গিয়ে, সুবহানাল্লাহ। হবান গিয়ে দিয়া? 1 নম্বর আমানতদারি, 2 নম্বর সচ্চাই, হাছা হতা, 3 নম্বর আখলাক সৌন্দর্য। আর হবান আছে? টোটাল হবান আছিল? চাইরগান। খেয়াল রাইক্যো। এরফরে 4 নম্বরর মাঝে ফরমার, وطول طعمة, ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, আঁই এদ্দে অনরে আল্লাহ তাআলা যে এব্বিয়ত উগ্গুয়া ফেট দিয়ে, যে এব্বিয়ত ফেট ইবা বারাইবল্লা। বাবা, হাতর সৌন্দর্য বাদ দিয়ে, ঠেঙর সৌন্দর্য বাদ দিয়ে, হঅরর সৌন্দর্য বাদ দিয়ে, চেহারার সৌন্দর্য বাদ দিয়ে, সমস্ত সৌন্দর্য বেগ্গুনরে ধূলিসাৎ গরি, সমস্ত সৌন্দর্য বেগ্গুনরে দাফন গরি, এ ফুতুইন্নার ফেট ভরাইবল্লা মানুষর ঘরে ঘরে আইল্লা মজুরি গইজ্জে নাকি ন গরে? ও দুনিয়ার মুসলমান অল, নিজর ফুজ্জিয়াইন্দর ফেট ভরাইবল্লা, নিজর বিবির ফেট ভরাইবল্লা, বহু মানুষ অলে মানুষ অলর ঘরত লেবারি গইত্তে যাই লাথি ঘুষা কিল হাইয়ে দে আছে না নাকি নাই? বহু মানুষ ড্রাইভিং গরেদ্দে নিজর ফুজ্জিয়াইন্দর ফেট ভরাইবল্লা। এ ড্রাইভার অক্কল, ছোড ছোড ড্রাইভার অক্কল হনো সময় ফিডার সম্মুখীন অয় না নাকি ন? ও দুনিয়ার মুসলমান অল, এদুন হষ্ট গরিদ্দে এব্বিয়ত ফেট ইবা ভরাইয়েরে শান্তি গরি আল্লাহরে রাজি গরিবল্লা। ও দুনিয়ার মুসলমান, ومطعمه حرام، ومشربه حرام، وملبسه حرام। অনর হঅরর ভিতরে হারামি দেহা যার, অনর হানার ভিতরে, গেজার ভিতরে হারামি দেহা যার, অনর ফানি ফান গরদ্দে উনর ভিতরে হারামি দেহা যার, অনর মাথা অইতে লই ঠেং ফইজ্জন্ত ফুশাকর ভিতরে হারামি দেহা যার। فأنى يستجاب لذلك। আল্লাহ বলে, মানুষ ইনর গুনারে কেনগরি মাফ গরিবো এক্কা হঅ। ফেডর ভিতরে যদি হারামি গইল্লে দে অইলে, এডে আর কবুলিয়তর দরজা যিয়ান আছে বন্ধ অই যাইবো। হাজ্জাজ বিন ইউসুফ বউত বড় মানুষ, কোরআনে কারিমর অক্ষর লাগাইয়ে যে জবর লাগাইয়ে দে এন্দিল্লা উগ্গুয়া বড় বাদশা। হাজ্জাজ বিন ইউসুফ বড় বাদশা, আমল গইজ্জে দে ভালা ভালা, কিন্তু আর হদুন আমল গইজ্জে দে খুব হারাফ। শুধু মলই অল কতল গরি ফেলাইতে, মলই অল ফাঁসি দিত, মলই অল ফাঁসি ঝুলাইতো। মানুষ হত্যা গইত্তো, মলই অল হত্যা গইত্তো। এবার আর এক জাগাত যেত্তে গভর্নর অইয়ে, বাদশা অইয়ে, তহন উজিরে হদ্দে, "উস্তাদ, এহন যে এলাকার জিম্মাদার অইয়ো, এ এলাকার মাঝে উগ্গুয়া গুষ্টি আছে দে, জাত আছে দে, একবার আত তুলিলে জ্বলি যাইবান গই নে। অনে যে হাম গরন, ইন লইয়েরে অনরা, অনে কুনু জ্বলি যাইবান গই, নাস্তানাবুদ অই যাইবান গই, ইতারা আত তুলিলে।" হাজ্জাজ বিন ইউসুফ হদ্দে নাকি? অ, তইলে ইতারার এক্কান ব্যবস্থা লওয়া ফরিবো। কেনগরি? হদ্দে যেদিন বড্ডা গরি জাহাডি গরিত ফারি, চুরি গরিত ফারি, এদিন আঁরে ইয়াদ গরাই দিয়ো। যেদিন বড় গরি ডাহাডি গরিত ফারি, টিঁয়া ফিসা হামাইত ফারি ডাহাডি গরি, এদিন আঁরে হইয়ো। আইচ্ছা, যেদিন বড় ডাহাডি অইয়ে, এদিন উস্তাদরে হইয়ে, "উস্তাদ, আইজ এত টিঁয়া ফইসা বেশি ফাইয়ি, মেলা উগ্গুয়া গরি দেও না।" মেলা গরি সমাজর আলেম অল যুন ডঁর ডঁর আত তুলিলে আল্লাহ কবুল গরে ফিরাই ন দে, বেগ্গুন ডাইক্কে। আনি সুন্দর গরিয়েরে ট্যাবলেট ফেডর ভিতরে গলাই দিয়ে। যিন চুরি গরি আইন্নে, ইন লই জর গরাই দিয়ে, এবার বলি মোর ডঁর গরি সর, ডঁর সাই জর গরাই। জর গরাই, যারা দোয়া আল্লাহ কবুল গরি, তারার ফেডর ভিতরে হাইট্টা হাইট্টা গলাই দিয়ে, খুশি গরি, সরব খাই দে বেগ্গুন, খুশি গরি গরি। হাই এবার, আর মোনাজাত তুললেও, হাজ্জাজ বিন ইউসুফ আল্লাহ বদদোয়া গরিলেও আল্লাহ আর কি ন গরে, কবুল ন গরে। যারা বদদোয়া গরিবো, যারার আত লই আল্লাহর লই সম্পর্ক আছে, ইনে যদি ইতারার ফেট যদি হারাম অই গিয়ে দে অইলে আল্লাহ কবুল গরিবো? ইয়ারা ইমাম সাব অল যারার আত তুলিলে আল্লাহ কবুল গরে, ইবারে ইয়াবার টিয়া দিয়ে হানা হাবাই দিন নাকি ন দিন? ইবারে ইয়াবার টিয়া ফকেটে মগলা দিন নাকি ন দিন? হুজুররে মক্তবর বেতন দে, এক্কেবারে টাটকা নতুন ব্যাংকত্তু আইন্নে ফান গরি এলাই দিয়ে দে, ইয়াবার টিয়া দিয়ে, দিয়ে নাকি ন দে? রাতা কুরার রান এব্বে ডঁর ডঁর হাবাইয়ে, হুজুর এন খুশি অইয়ে দে, হনিক্কা ন মাতের হাদ্দে। কিন্তু হারামি জিনিস হাবাই দিয়ে। এ আলেম অলর ফেডর ভিতরে তুঁই যে হারামি জিনিস গলাই দিতে লাইগ্গো, এ হারামি জিনিস ফেডর ভিতরে গলাই দিয়রে কবুলিয়তর দরজা ইয়ান নষ্ট গরর। ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, আলেমে তো ন জানে, অনে ফুজ্জিয়াইন্দর বেতন দন দিন কি হালালি টিয়া দন নাকি হারামি টিয়া দন, ইন আলেমত্তুন জানা নাই। অনে যে হারামি টিয়া দিয়রে আলেম অলর ফরিবারর ফেডর ভিতরে গলাইতে লাইগ্গো, মা বাফর ফরিবারর ফেডর ভিতরে গলাইতে লাইগ্গো, কিয়ামতর মাঠর দিন ইন বেগ্গুন সুয়ালর জুয়াব অনে গুনাগার বন্দাত্তুন দি যা ফরিবো। এতল্লাই মেরে মুহতারাম দোস্ত বুজুর্গ, বর্তমান সমাজর মধ্যে যারার দাড়ি সাদা অই গিয়ই, দাল চুল সাদা অই গিয়ই, চোকর বন সাদা অই গিয়ই, হারামি জিনিস বলতে হনোদিন চোকে ন দেখে, নিজে গুড্ডিয়রে, গুস মারিয়রে, হষ্ট গরিয়রে, ফুঁদরে উঁট টিক্কা গরি, মাথারে মিক্কা গরি, নিজর ঠেঙর নখ নষ্ট গরি, নিজর হাতর নখ নষ্ট গরি, নিজর কোয়াল যিয়ান আছে ইয়ান রইদে ফুরি, নিজর কিয়াল যিয়ান আছে ইয়ানর খোঁলারে বেহা গরি গরি, ফুজ্জিয়াইন্দরে হাবায়ে, তারফরেও হারামর মিক্কা কদম ন দে। এন্দিল্লা এইল্লা বুড়া বুড়ি, মা দে বাবারে আজিয়া ক্যাম্পর জমিনত আইয়েরে হারামি জিনিস কেনগরি তুই ফেডর ভিতরে গল? ইন বেগ্গুন কিয়ামতর মাঠত তোঁয়াত্তু জোয়াব দিয়া ফরিবো। এ মাসুম বাইচ্চা, কেছু নাই, ইবা কেছু ন চিনে। ইবার ভবিষ্যৎ নষ্ট গইত্তে লাইগ্য, কোয়েল নষ্ট গরি ফেলাইতে লাইগ্য, ভিতরর আইসি নষ্ট গরি ফেলাইতে লাইগ্য, হারাম জিনিস হাবাইতে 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 হাবাইতে। মাত্তু বাবত্তু দেইক্কে দে, ইতে আর বড় অইয়েরে এলম আর ন ফরের, ইতে লাইনি বাজারর, হদে এডে না বেগ্গুন টিয়া ফুসা, টিয়ার বান্ডিল। এতল্লা মেরা মোহতারাম দোস্ত বুজুর্গ, وطهر طعمة, ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, 4 নম্বরর মাঝে ফেট যিবা আছে, ইনর মাঝে গেজা যিন ফোঁছায়, ইন যদি হালালি জিনিস ফোঁছাই ফারিদ্দে অইলে, আল্লার নবী ফরমান, তোঁয়ার ভিতরে হনো সম্পদ ন থাকিলেও, এ এক্কান এক্কান সিফত ইনে তোঁয়ার ভিতরে বলে বেগ্গুন আছে, সুবহানাল্লাহ। তইলে এ চারিগান সিফত আঁরা বনি ফারিদ্দে অইলে, সম্পদ ন থাকিলেও, জাগা জমিন ন থাকিলেও, মা বাপ ন থাকিলেও, দেশ ন থাকিলেও, ওতন ন থাকিলেও, ভিটা ন থাকিলেও, দোয়ান ন থাকিলেও, স্বর্ণর হার ন থাকিলেও, আল্লাহ তোঁয়ারে বেগ্গুনওয়ালা বানাইবো বুলি হঅর। এই হিসাবে চারিগান সিফত অলে আঁরাত্তু বানা ফরিবো নাকি ন ফরিবো? 1 নম্বর কি হইয়ে? আমানতদারি অন, আমানতর খিয়ানত ন গরন। 2 নম্বর মিছা হতা ন হন। 3 নম্বর আহালাক, বেয়াদব আহালাক ওয়ালা ন বনন। 4 নম্বর হারামি গেজা ন হন। তার মানি হালালি হন, আহালাকিওয়ালা বনন, আর দুনিয়ার জমিনর মাঝে যেতদিন আছি আল্লায়ে যেতদিন রাইক্কে, এতদিন মিছা হতা আর ন হই, হাছা হতা হইয়া বনন। এরফর আরেক্কান কি যে আমানতদারির হেফাজত গরন। এই চারিগান জিনিস আঁরা যদি দুনিয়ার জমিনর মাঝে চারিগান সিফতওয়ালা বনি ফাইজ্জি দে অইলে, শুধু ওয়াজ ফুনন ন, ইন আমল গরিবার নিয়তে আর জনরে ফুনাইবার নিয়তে ফুনিলে আল্লাহ অনর জবানত্তু বারবার নিয়া লাইবো, বারবার নিয়া লাইবো, অনর জবানত্তু বারবার নিয়া লাইতে, নিয়া লাইতে, নিয়া লাইতে আল্লাহ তাআলা এই চারিগান সিফতওয়ালা আল্লাহ তাআলা অনরে বানাই দিবো, আলহামদুলিল্লাহ। তাইলে এই চারিগান সিফতওয়ালা যদি আঁরা বনিত ফাইজ্জি দে অইলে, আল্লাহ আঁরারে দুনিয়াতে কামিয়াব গরিবো, আখেরাতে কামিয়াব গরিবো। আল্লায়ে আঁরাত্তু কিছু ন থাকিলে আল্লাহ তাআলা আঁরার বেগ্গুনরে বেগ্গিনওয়ালা, কামেলওয়ালা বানাই দিবো, আলহামদুলিল্লাহ। আল্লাহ আঁরা যেদুন মাইয়াফুয়াইন মরতফুয়াইন অক্কল, মাইকর আওয়াজ শুনি ফর্দানশিন মা বইনাইন অক্কল, এই চারিগান জিনিস মাইনষত্তু ফুছার লই ইয়াদ গরি গরি, মোবাইলর মাঝে ধর তুল্লি দে অইলে বারবার টানি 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 ফুনি ফুনি লই, এই চারিগান সিফত আঁরার কলবর ভিতরে আনি, চারিগান সিফতওয়ালা বনি দুনিয়াত্তু যাবল্লা আল্লাহ আঁরা বেগ্গুনরে তৌফিক নসিব ফরমাক, আমিন। وآخر دعوانا أن الحمد